দেখির, এডে তো আঁরাত্তুন যেন্ডিলা সেন্ডিলা অনরা যহন ফুইনতাছন, গাই ফুনাইয়ুম অবশ্যই। ইবা আরো ফইলে তো ফোঁড়া মারি দিলি ন ফারে তো। ইয়া আবার বরকি লাগাই বই দেইক্যে তো, হদ্দে ইবা দিলে লগ ফাই নে চাই। আঁই তো দিয়ুম তো হদ্দুর যাইতারি চাই। সমস্যা নাই, গরন হাছা আছে। ফাল্টা গানত নয়, সিঙ্গেলত আছে। সয়া। জিক্কে জিন অইবো গই। আপাতত দেশর বাড়ি তার গম ন লার। সুন্দর সুন্দর গরি চলো। ইয়ে অইলে অন্যান্য এক্কা হোশি বাঁধো। আঁই দুইজন বছর বিদেশত ঘুরি আইতে চাই। এক্কানো ন বুঝির। হইদ্দে। আর হোয়ান দিন ধৈর্য ধরো নি, সেদের ভেতরে যা অইয়ো গিয়ে। আর দুইজন বছর ধৈর্য ধরো, অনর হমায় এক্কা ঘুরি এইফান সহ্য করো। এন শীতকাল আবার ধৈর্য ধরিত ফারে নাকি? না, শীত তো ফত্যি বছর আছে, ইবা কেন? এই শীতর মাঝে মাইয়াফুয়াইনর সম্বল অইলদে জামাই। তুঁই যদি ফেলাই যো গই, আঁই হারে লই? আরো বুঝিত্তারি, মাইয়াফুয়াইনর সম্বল জামাই, আবার ফুরুষর সম্বল অইলদে হামাই। আর আঁরাত্তুন ইবা ন থাইলে আঁরা তোঁয়ারার মনে নাই না ফাইন না। না, না, তো হামাই দরহার নাই। তুই চ। তো হ, সাথে লই হ। এন শীতর হালে, ও তুই ঢাকত ন থাইলে, হনে আঁরে বুকত লইবো ঠান্ডা লাগিলে। দেইক্কো না? অত তো কোঁড়া লাগাই বই দেইক্যে দে। হ্যাঁ? এনগরি নয়, তোঁয়ারা বিনয় গরি যিন হঅ, মূলত ইন আঁরা হইল্যান ধরে ফাড়াই, সেট্টা গরি দি লাস্টে দি আবার ওই ধোঁয়া হিসাবে ব্যবহার গরি দেরি। এই নয়, আঁই তোঁয়ারে কি হই বুঝি লই আগদি? যদি টিঁয়া ন থাইলে তো কেন দে? দুনিয়াত কিছু ন চলে। কিছুদিন হম্বলরে বুকত লইয়ো আঁর বদলে। দেইক্কন নে কেন হতা? হম্বল বুকত লই যদি জামাইর আদর মুহাব্বত ভুলা যাইতো, তইলে আর এত আর বেডাইবা আঁত্তু লোয়া ন ফইত্তো তো। এন্ডিল্লা যদি একাদা জামাইরে তোঁয়ারা এনগরি ওজন দি মাফিলে, তইলে আঁরাত্তুন ঘর ছাড়ি বাইরে যাই ফাওয়া ন ফইত্তো। অনদ্দা। আচ্ছা। এন শীতর হালে তুই ঢাকত ন থাইলে, এন শীতর হালে তুই ঢাকত ন থাইলে, হনে আঁরে বুকত লইবো ঠান্ডা লাগিলে, হনে আঁরে বুকত লইবো ঠান্ডা লাগিলে। যদি টিঁয়া ন থাইলে দুনিয়াত কিছু ন চলে, টিঁয়া ন থাইলে দুনিয়াত কিছু ন চলে। কিছুদিন হম্বলরে বুকত লইয়ো আঁর বদলে, হম্বলরে বুকত লইয়ো আঁর বদলে। এই তো। যৌবন হালে শীত ন মানে দামি হম্বলে, হনে আঁরে আদর দিবো তোঁয়ার বদলে। আঁরার ফগড়িয়ত মাল ন থাইলে তোঁয়ারা মানো না? আঁত্তু মাল ন লাইবো, আঁই তোঁয়ারে কি মাল চাই বিয়া গইজ্জি নাকি? আঁরা যদি এক্কান চুঁরি গরি দে, যদি এক্কান অবসর দে দই, তো তোঁয়ারাত্তুন কামা ইয়ান আঁরা ন ফাই না ভাই? না, বেগ্গুনে অবসর দিত ফারিবো, সমস্যা নাই। আঁই দিতাম নয়। আপাতত আদর সোহাগ অবসর, আপাতত আদর সোহাগ রাইক্যো অবসর। বিদেশত্তুন ঘুরি আইস্যো দুইয়ান বছর পর। না, একদিনও লদিত ন ফাইজ্জুম। যৌবন জ্বালা, যৌবন হালে শীত ন মানে দামি হম্বলে। রুবেল ভাই, হনে আঁরে আদর দিবো তোঁয়ার বদলে। আপাতত আদর সোহাগ রাইক্যো অবসর। বিদেশত্তুন ঘুরি আইস্যুম দুইয়ান বছর পর। থাকো, হইয়ান দিন তো। বুঝাই ন ফারির। আঁরে বুঝাইবা হত্তু, আঁই জামাই ছাড়া কিছু ন চিনি রে দুনিয়ায়। না, না, এন্ডিল্লা অইলে কি, এডে উগ্গো হতা ন আছে না? হ্যাঁ। কি হইতা না তুঁই? হ না। ঘরর বাত্তি ন জ্বলে, যদি সুইচ ন দিলে। ইয়া, আঁর ঘরর বাত্তি অইলা দে তুঁই, হলিজার বড়ু। তোঁয়ার বাত্তি তোঁয়ারত্তুন আর থাকে দে। ইয়ান একটু বুঝি লওয়া ফরিবো না? ও তুই হম্বলরে বুকত লইয়ো আঁর বদলে, হম্বলরে বুকত লইয়ো আঁর বদলে। এই তো। ইয়া, ও সোনার দোলো। হ না, হলিজার বড়ু। ও হইল্যা রে। ও। তুই সঙ্গে উঠে নাই, আস্তে আস্তে হইতে না। ও, মনু রে। আর হোয়ান দিন ধৈর্য ধরো মনরে বুঝাই। আচ্ছা। আঁই সকালে বিকালে ভিডিও কলে তোঁয়ারে তাইক্যুম চাই। আচ্ছা। মুখ দেখিলে কি অইবো আর শরীর ন জুড়ায়। বয়সকালে আঁই মুন্নি রইবো হন উপায়। থাকো হদিন ধৈর্য ধরি মনরে বুঝাই। আঁই সকালে বিকালে ভিডিও কলে তোঁয়ারে তাইক্যুম চাই। মুখ দেখিলে কি অইবো আর শরীর ন জুড়ায়। বয়সকালে আঁই মুন্নি রইবো হন উপায়। আদর মোহাব্বত ন চলে ভিডিও কলে, আদর মোহাব্বত ন চলে ভিডিও কলে। ইয়া, ও হ্যালো। হ না। ও সোনার দোলো। ন ধৈর্য বেলেগ। শর্ট করে। ও তুই হম্বলরে বুকত লইয়ো আঁর বদলে, হম্বলরে বুকত লইয়ো আঁর বদলে। এন শীতর হালে তুই ঢাকত ন তাইলে, এন শীতর হালে তুই পাশে ন তাইলে, হনে আঁরে বুকত লইবো ঠান্ডা লাগিলে, হনে আঁরে বুকত লইবো ঠান্ডা লাগিলে। যদি টিয়া ন তাইলে দুনিয়াত কিছু ন চলে, যদি টিয়া ন তাইলে দুনিয়াত কিছু ন চলে। হম্বলরে বুকত লইয়ো আঁর বদলে। হনে আঁরে বুকত লইবো ঠান্ডা লাগিলে, হনে আঁরে বুকত লইবো ঠান্ডা লাগিলে, হনে আঁরে বুকত লইবো ঠান্ডা লাগিলে।